2568 ญาติโยม ผ่านมาหนึ่งวัน ผ่านมาหนึ่งวัน ในชีวิตหนึ่งวันที่ผ่านมานี้ นับว่าเป็นวันที่มีคุณค่า ในการเริ่มต้นชีวิต แต่อย่างใดก็ต๋าม เฮามาไหว้พระสวดมนต์ ทำสิ่งดีๆ ต่อ เหมือนกับปี๋ที่แล้วที่ผ่านมา เพื่อเป๋นก๋านถวายพระพรชัยมงคล แด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภาต่อไป อันนะ ตั้งอกตั้งใจ๋เน่อ อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ กราบพระพุทธ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ กราบพระธรรม สุปฏิปันโนภะคะวะโต สาวกสังโฆ สังฆังนะมามิ กราบพระสงฆ์ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธังสะระณังคัจฉามิ ธัมมังสะระณังคัจฉามิ สังฆังสะระณังคัจฉามิ ตุติยัมปิพุทธังสะระณังคัจฉามิ ตุติยัมปิธัมมังสะระณังคัจฉามิ ตุติยัมปิสังฆังสะระณังคัจฉามิ ตติยัมปิพุทธังสะระณังคัจฉามิ ตติยัมปิธัมมังสะระณังคัจฉามิ ตติยัมปิสังฆังสะระณังคัจฉามิ อิติปิโสภะคะวา อะระหังสัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถาเทวะมนุสสานัง พุทโธภะคะวาติ ยันตุนนิมิตตัง อวะมังคะลัญจะ โย จามะนะโป สะกุณัสสะ สัทโธ ปาปะกะโหตุ สุปินัง อะกันตัง พุทธานุภาเวนะ วินาสเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัต ตัง เวทิตัพโพ วิญญูหีติ ยันตุนนิมิตตัง อวมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปิณัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อวมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปิณัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ โพชฌังโค สะติสังขาโต ธัมมานัง วิจะโย ตถา วิริยัมปิติ ปัสสะติ โพชฌังคา จะ ตถา ปะเร สะมาธุเปกขะโพชฌังคา สัตเต เต สัพพะทัสสินา มุนินา สัมมาทักขาตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกัสสะมิง สะมะเยนะ โถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ติสสะวา โพชฌังเข สัตตะ เทสะยิ เตจะตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมราชาปิ เกลัญเยนาภิปิลิโต จุณฑะเถเรนะ ตัญเยวะ พนาเปตวานะ สาทะรัง สัมโมทิตวาจะ อาพาธา ตัมหาวุฏฐาสิฐานะโส เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคาอัตตะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา วิปัสสิสะนะมัตโต จักขุมันตัสสะ สิริมะโต สิกขิสสะปินะมัตถุ สัพพะภูตานุ กัมปิโน เวสสะปุสสะนะมัทโท นะหาตะกัสสะ ตะปัสสิโน นะมัทโท กะกุสันตัสสะ มารัสเสนะ ปะเวทิโน โกนาคะมะนัสสะ นะมัทโท ภัมมะนัสสะ วุสีมะโต กัสสะปัสสะ นะมัทโท วิปะมุตตัสสะ สัพพะทิ อังคีรสัสสะ นะมัทโท สักกะยะปุตตัสสะ สิริมะโต โย อิมัง ธัมมะเทเสสิ สัพพะทุกขาปะนุทะนัง เยจะปิ นิพพุตา โลเก ยะถาภูตัง วิปัสสิสุง เตชะนาปะปิ อะปิสุนา มะหันตา วีตะสาระระทา หิตัง เทวะมะนุสสานัง ยัง นะมัสสันติ โคตะมัง วิชาจารณะสัมปันนัง พุทธัง วันทามะ โคตะมันติ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถี ภะวันตุ เต ด้วยเดชานุภาพ คุณแห่งพระพุทธ คุณแห่งพระธรรม คุณแห่งพระสงฆ์ บทสาธยายมนต์อันศักดิ์สิทธิ์ทั้งสอง โดยจิตใจที่ตั้งมั่นเป็นสมาธิ ตุ๊เจ้าหนองตอง ขอถวายพระพรชัยมงคลแด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา ขอให้พระองค์ภานั้น จงทรงหาย หาย หายจากอาการพระประชวร ขอพระองค์ทรงมีพระสุขภาพละไมแข็งแรงดุจดั้งเดิม มีพระชนมายุยิ่งยืนนาน ได้ 120 พระพรรษายิ่งๆ ขึ้นไป ขอถวายพระพร กรมอุตุได้ประกาศบอกไว้ว่า ระยะนี้ เหนือใต้ตกออกของวัดหนองตองนั้นปกติ บ่มีรายงานฝนตก แต่ลมหนาวก็พัดมา ถ้าอยู่ตี้กว้างตี้หยัง อุณหภูมินั้น 33 ปัจจุบัน 17 องศา ก็ทนได้ มันบ่หนาวเกินล้ำไป แล้วก็บ่ได้เปิดพัดลมเปิดแอร์หยังกั๋น ก็เรียกว่าอุณหภูมิในร่างกายปรับตั๋วไว้ได้ดี มีหลายคนตี้เข้ามาบ่นมาอู้มาจ๋า อันหนาวๆ ฮ้อนๆ นี่มันเป๋นใยหมู่นาตุ๊ลุง มันเป๋นใย โอ้ ตะวาหนาวใบ้หนาวบอด วันนี้บ่หนาวเอ้ย ก็อู้แต๊เล่นแต๊ อี้ก็มาอาบน้ำกั๋นน่ะ ก็อาบพ่องอาบหลายกาตุ๊ลุง ใค่หัวกั๋นเนี่ย เกินแล้วไปเนาะ กะเกินแล้วไป แต่ว่ามาจ๋นเถิงปัจจุบันนี้ก็ เมื่อต๋อนก๋างวันนั้นคือต๋อนเจ๊าอี้เต๊อะ ก็ไปรับบิณฑบาตขึ้นต้นปี๋ใหม่ตี้ตางเทศบาลจัด ก็มีญาติมีโยมมาทำบุญตักบาตรหลายร้อยคน แต่วานี้อาตมาภาพได้ประกาศว่า ข้าวต้มขนมอาหารก๋านกิ๋นจตุปัจจัยโยมใส่มา ก็จะขอกับขนม เพราะตุ๊เจ้าหนองทองมัก สำหรับปัจจัยนั้นถ้าไปใส่ ก็จะเก็บรวบรวมสมทบเป๋นก้าอาหารหื้อแก่เด็กนักเรียน เอาบิณฑบาตถวายได้เหื่อไหลใค่ย้อย เสร็จเรียบร้อย ก็ลองหื้อลูกน้องลูกศิษย์ลูกหา นับสตุ้งสตางค์ได้ 6,003 บาท 6,003 บาท เลยเอามอบหื้อตางเทศบาล มอบหื้อโรงเรียน เป๋นก้าอาหารเด็ก แต่ว่าศิษย์เก่าเขาตอดผ้าป่าตวย หลังจากนั้นอาตมาภาพก็กลับวัดกลับวา กิ๋นข้าวงายแล้วก็ตึงได้ไปไหน ก็รอหาญาติหาโยม ลูกศิษย์ลูกหา มาแสดงความดีใจ๋ปี๋ใหม่ มัดมือมัดหยังหื้อเขา อยู่ตลอดตราบค่ำมืดมาก็ออกก๋ำลังก๋าย แล้วก็เมื่อคืนก็พักผ่อน ท่านตังหลาย ในชีวิตของคนเฮาเนี่ย ก๋านดำเนินชีวิตอยู่จะต้องมีหลัก มีสิ่งประกั๋นคุณภาพ ชีวิตของญาติของโยมตี้เฮาว่าเป๋นฆราวาส หลักธรรมกำสอนในตางพุทธศาสนานั้น เป๋นของจริง สอนจริงๆ คือสอนหื้อมีความจริงใจ๋ มีสัจธรรม คือดำรงตั้งมั่นอยู่ในเรื่องของสัจจะ ความซื่อตรง ซื่อสัตย์ เป๋นคนจริงใจ๋ พูดจริง ทำจริง แม้จะทำ จะพูด จะกึ๊ดอะหยังก็ต๋าม ก็เป๋นตี้เจื้อถือ เป๋นตี้ไว้วางใจ๋ของสังคม ของบุคคลอื่น แม้แต่สามีภรรยาอยู่ตวยกั๋น ถ้าไม่มีความจริงใจ๋ใส่ใจ๋ โกหกตอแหลกั๋น คู่นั้นก็มีแต่ความระแวงแคลงใจ๋กั๋น ในตี้สุดต้องแยกตางเดินเนี่ย ฉะนั้นความซื่อสัตย์ ความสัจจะ ความจริงเนี่ย มันเป๋นสิ่งตี้สำคัญ แต่ก็แปลกอย่างนึ่งว่าปี้น้องจาวพุทธหูเบาเจื้อง่าย คนนั้นมาอู้ก็เจื้อ คนนี้มาอู้ก็เจื้อ ถูกผิดบ่เข้าใจ๋ เหมือนไปฟังเปิ้นว่าไหว้พระไม่ได้บุญ แม่น ถ้าไหว้แล้วมานึกเถิงพระคุณของพระพุทธเจ้า มันก็เฉยๆ จะว่าบ่ได้บุญ มันจะมาว่าได้อยู่ แต่ว่ามันบ่เต็มร้อย เพราะ จิตใจ๋มันผูกอารมณ์ไว้ว่า กราบพระไม่ได้บุญ โดยคนตี้กล่าวนั้น ได้กล่าวได้บอกว่า มันเป๋นอิฐเป๋นปูน เป๋นหินเป๋นทราย เป๋นไม้เป๋นตองเหลืองตองแดง ไปมีอะหยังจะมาฮับฮู้ได้ ถูก แต่ตั๋วเฮาฮับฮู้ในตางต๋า ในตางด้านจิตใจ๋ ฮู้เถิงกำสอนของพระพุทธองค์ ฮู้สิ่งตี้เป๋นจริง ตุ๊กข์ สมุทัย นิโรธ มรรค ฮู้ตั๋วเกิดตุ๊กข์ได้ คือตั๋วตัณหา เพราะพระพุทธเจ้า เฮาได้นึกเถิงยังคุณแห่งพระรัตนตรัย ฉะนั้นญาติโยมต้านผู้ฟังตังหลาย เฮาต้องมีความจริงใจ๋ ต่อพระพุทธ ต่อพระธรรม ต่อพระสงฆ์ ต่อปี้น้องจาวบ้านเปื้อนพ้องมิตรสหาย สัจจะนั่นน่ะ มันเป๋นสิ่งสำคัญอย่างยิ่ง อยู่ตี้ไหนก็มีมหาเสน่ห์ตี้หั้น เอ้า มันอู้จริงเน่อ อู้แต๊เยียะแต๊นะ บ่ใจ้เลาะแหละนะ ต้องฝึกตั๋วฝึกต๋น อยู่กับคนหมู่มาก ทำงานไปหั้นไปนี่ ต้องพยายามมีสติบังคับควบคุมต๋นเสมอ ฮู้จักปรับตั๋ว ฮู้จักแก้ไข ปรับปรุง หื้อมันเจริญก้าวหน้า ยั่งยืนอยู่ตลอดไป ตั๋วนี้ก็สำคัญยิ่งญาติโยม ถ้าเฮาบ่ฮู้จักควบคุมตั๋วเอง ในก๋านทำก๋านทำงานนั้นน่ะ มันจะไปบ่รอด ต้องฝึก นักมวยจะขึ้นบนเวทีไปยังเตะกระสอบซ้อมนวมกั๋น ฉะนั้น เฮาจะทำก๋านทำงานอะหยังก็ต๋าม ต้องพยายาม หื้อมีสติควบคุม และก็สิ่งใดตี้ควรปรับก็ปรับ สิ่งใดควรแก้ก็แก้ ทำอย่างเอี้ย เสมอต้นเสมอปลายจะเป๋นสิ่งตี้ดี อยู่ด้วยกั๋นต้องอดทน ทำอะหยังไปต๋ามหน้าตี้ของตั๋วเอง คนอดทนจะเป๋นคนตี้มีความขยันขันแข็ง แข็งแกร่ง จิตใจ๋บ่หวั่นไหว มั่นอยู่ในจุดหมาย ในทัศนะของตั๋วเอง จะทำอันใดก็ตั้งอกตั้งใจ๋ทำ ความอดทนเนี่ยสัมฤทธิ์ผลแน่นอน อีกประก๋านนึ่งต้องมีก๋านเสียสละ เป๋นคนมีน้ำจิตน้ำใจ๋ จ้วยเหลือเกื้อกูลคนนั้นคนนี้ แล้วก็สามารถสละความโลภนะ มาเป๋นคนตี้เสียสละ แล้วก็ละทิฏฐิมานะของตั๋ว บ่ถือเนื้อถือตั๋ว บ่แบ่งจั๊น บ่แบ่งวรรณะ บ่เป๋นคนมีจิตใจ๋คับแคบ เห็นแก่ตั๋ว บ่เป๋นคนเอาใจ๋ตั๋วเอง บ่เอาใจ๋ตั๋วเอง บ่เอาตั๋วเองเป๋นใหญ่ ฉะนั้นก๋านอยู่ในหมู่ในคณะนั้น เฮาต้องเสียสละจุนเจือจ้วยเหลือ ต๋ามสิ่งตี้เฮาจะทำได้ ต๋ามอัตภาพของตั๋วเอง อันนี้จึงขอฝากไว้กับญาติกับโยม ในเริ่มต้นชีวิตนี้ อันนี้ปะกั๋นแน่ บ้านป้อน้อยสง่า กันทิยะ ปกายอน แม่วางเน่อ กิ๋นข้าวงายปะกั๋น อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่ โอกาสหน้า เจริญพร สวัสดีครับท่านผู้ฟังที่เคารพ วันนี้ผมเกษตรเพชรสำริด ขออนุญาตแชร์เรื่องบุญได้บุญ แชร์เรื่องบาปได้บาป ในส่วนของธรรมสาระวันนี้ ก็มีข้อมูลที่น่าสนใจนำมาฝากว่า ขยันทำบุญได้อะไร มีคำตอบ แต่ไม่ใช่คำตอบที่ผู้ดำเนินรายการตอบเอง แต่เป็นคำตอบของสมเด็จพระพุฒาจารย์โต พรหมรังสี วัดระฆังโฆสิตาราม กรุงเทพมหานคร ในสมัยอดีต ท่านได้เทศน์เรื่องทำบุญไว้ว่า ทำไมต้องทำบุญ เพราะบุญเป็นพลังงานที่มีพลังดึงดูดความเจริญมาสู่ชีวิต เป็นต้นเหตุแห่งความสุขความสำเร็จในชีวิต ถ้าบุญน้อยอุปสรรคในชีวิตก็มาก ถ้าบุญมากอุปสรรคในชีวิตก็น้อย ถ้าบุญอ่อนกำลังลงหรือบุญหมด บาปที่เคยทำไว้ก็จะได้โอกาสส่งผล ทำให้ชีวิตมีอุปสรรคต่างๆ นานา เช่น เจ็บไข้ได้ป่วย ไม่มีความสุข หมดอำนาจวาสนา เสียชื่อเสียงเกียรติยศ แม้คนรักก็หมดรัก แม้ทรัพย์ที่มีอยู่น้อยนิดก็ยังรักษาไว้ไม่ได้ ฉะนั้นการจะมีทรัพย์สมบัติทุกอย่างและความสมบูรณ์พร้อมในชีวิตก็ต้องมีบุญที่มากเพียงพอ ซึ่งไม่ว่าจะอยู่ในสถานภาพใดล้วนต้องอาศัยบุญทั้งนั้น ไม่ว่าจะอยากอยู่แบบพอมีพอกินหรือคิดจะเป็นเศรษฐี มหาเศรษฐีหรือพระเจ้าจักรพรรดิ แม้กระทั่งปรารถนาที่จะหมดกิเลสบรรลุ